ดีค่ะ สวัสดีค่ะ คุณแม่ขาแชนแนลเนาะ กับแม่นุชจ้า ทักทายจากเมืองเบอร์เกน นอร์เวย์อีกแล้ว มื้อนี้แม่นุชมาพร้อมกับ นี่ มื้อนี้แม่นุชไปร้านเอเชีย ไปร้านแขกมา ก็คือเก่านั่นล่ะเนาะจ้ะ พอแม่นุชไปร้านเอเชีย ไปร้านแขก หรือว่าไปร้านไทย ไปนู่นนี่นั่นอีหยังมา ก็สิเอามาเฮ็ดคลิป เอามารีวิวให้เพื่อนได้เบิ่งกันว่า ของที่ขายอยู่เมืองเบอร์เกน นอร์เวย์ ขายอยู่นอร์เวย์เนี่ย คิดเป็นเงินไทยบาทบ้านเฮาแพงบ่ ได้อีหยังมาแหน่เนาะ เดี๋ยวมาเบิ่งกันจ้ะ มาเบิ่งกันเลยจ้ะ ที่นี่ว่าแม่นุชได้อีหยังมาแหน่ ความตั้งใจจริงแม่นุชก็ตั้งใจสิไปซื้อชาเขียว ชาเขียวแบบนี้ล่ะจ้ะ อยู่ร้านแขกแม่นุชมักกินชาเขียวฮ้อนๆ เนาะ แต่ก็ได้อย่างอื่นติดมือมานำจ้ะ เดี๋ยวมาเบิ่งกัน แม่นุชสิรีวิวให้เบิ่งเป็นเงินโครนนอร์เวย์ แล้วก็เป็นเงินบาทเนาะ ตอนนี้ 1 นอร์วีเจียนก็น่าจะเท่ากับราวๆ 3.5 ไทยบาทนะคะ เดี๋ยวมาเบิ่งกันว่าแม่นุชได้อีหยังมาแหน่เนาะ แม่นุชได้นี่มาจ้า เป็นเส้นแบบนี้ เป็นเส้นของ Made in Vietnam นะคะ แม่นุชเอามาใส่แทนเส้นขนมจีนจ้ะ เอามาลวกแล้วก็มันจะเหนียวๆ นุ่มๆ คือเส้นขนมจีนสดบ้านเฮาจ้ะ แต่ว่าเป็นห่อเป็นเส้นขนมจีนแห้งแบบนี้เนาะ เป็น Product of Vietnam นะคะ ขนาด 400 กรัม ราคาแพ็คหนึ่งอยู่ที่ 27 โครนจ้ะ 27 โครนกะ 94 บาท 50 สตางค์นะคะ มาเบิ่งจุดประสงค์หลักของแม่นุชก็คือนี่ แม่นุชมักกินชาเขียว อันนี้จ้ะ จะเป็นชาเขียวเป็นผงๆ พอดีว่าเบิดพอดี ชาเขียวจะเป็นผงๆ แบบเนี้ย แม่นุชก็จะเอามาชงกับน้ำร้อน กะซ่อยได้ คือเรื่องอันควบคุมน้ำหนักกะซ่อยได้อยู่จ้ะ เพราะว่าชาเขาจะมีสรรพคุณแบบซ่อยย่อยซ่อยหยังเนาะ แม่นุชก็มักกินแบบชาร้อนๆ อีหยังประมาณจั่งซี้เนาะ เดี๋ยวมาเบิ่งกันจ้ะ ชาขนาด 500 กรัมแบบนี้นะคะ กล่องหนึ่งราคาเท่าใด ชาขนาด 500 กรัม ครึ่งกิโล แพ็คหนึ่งกล่องหนึ่งแบบนี้อยู่ที่ 89.90 โครนนะคะ หรือว่า 314 บาท 65 สตางค์เนาะจ้ะ ซื้อมากล่องหนึ่งกะอยู่ได้ดนเติบอยู่จ้ะ เอามาชงกับน้ำร้อนฮ้อนๆ แล้วกะจิบระหว่างมื้ออาหาร แม่นุชขาดบ่ได้ แม่นุชติดดื่มชาแบบนี้จ้ะ นี่เขามีแถมช้อนมานำคันหนึ่ง ต่อมา มาเบิ่งว่าแม่นุชได้อีหยังอีก แม่นุชได้นี่ เป็นอันเส้นหมี่ไวๆ มาจากบ้านเฮาจ้ะ เป็น Product of Thailand นะคะ ขนาด 500 กรัม หนึ่งห่อแบบนี้ราคาเท่าใด ราคา 39.90 โครนนะคะ หรือว่า 139 บาท 65 สตางค์จ้า ผ่านไป แม่นุชได้อีหยังมาอีกเนาะ ได้เส้นหมี่ไวๆ แล้วแม่นุชก็ได้นี่เป็นพริกหยวกแบบนี้จ้ะ เป็นพริกหยวกมาจากประเทศตุรกีขนาด 400 กรัมเนาะ แม่นุชสิเอามาผัดใส่หมู หรือว่าเอามาตำอันน้ำพริกหนุ่มปลาร้าอีหยังแบบบ้านเฮาเนาะ แซ่บๆ แบบนี้จ้ะ พริกขนาด 400 กรัมจากตุรกีนะคะ ตกห่อหนึ่งอยู่ที่ 18 โครนนะคะ 63 บาท ก็ถือว่าโอเคอยู่เนาะ มีจักหน่วย มีประมาณ มีเก้าหน่วยจ้ะ แต่ว่าหน่วยใหญ่ๆ หมากพริกอัน หมากพริกหยวกเนาะ บ้านเฮาเอิ้นหมากพริกหยวก ต่อมาแม่นุชได้อีหยัง แม่นุชได้นี่จ้ะ ภูมิใจนำเสนอ เห็นแล้วก็คิดฮอดบ้าน คือหมากสีดาบ้านเฮานี่แหมจ้ะ ฝรั่งเนาะ ฝรั่งขี้นกบ้านเฮาเอิ้น อันหมากสีดานี่ตกกิโลหนึ่ง 119.90 โครน 419 บาท 65 สตางค์ อันแม่นุชเห็นแล้วอยากกิน นึกถึงตอนเด็กน้อยที่เคยกินหมากสีดาน้อยแบบนี้เนาะ แซ่บๆ หมากสีดาน้อย แม่นุชได้มาสี่หน่วยจ้ะ สี่หน่วยนี่กะ 530 กรัมนะคะ ตกอยู่ที่ 63.55 โครนนะคะ หรือว่า 222 บาท 43 สตางค์นะคะ ก็ถือว่า เว้าตะกุกตะกัก ก็ถือว่าแพงอยู่ แต่ว่าแม่นุชเห็นแล้วแม่นุชอยากกินแหม มันเหิมๆ แล้วล่ะจ้ะ เหิมๆ หน่วยออกเหลืองๆ คือหมากสีดาน้อยบ้านเฮาเนาะ ทั้งบ้านแม่นุชน่ะ ฝรั่งขี้นกหั้นเอิ้นว่าหมากสีดาน้อยเนาะ สี่หน่วย 222 บาท 43 สตางค์นะพี่น้องเอ้ย แพงอยู่ แต่ว่าเห็นแล้วน้ำลายไหล แม่นุชอยากเฮ็ดอัน อยากเฮ็ดพริกเกลือแล้วก็จิ้มเนาะ บ้านแม่นุชเอิ้นอัน เอิ้นอีหยัง เอิ้นพริก เอิ้นแจ่วเกลือ เอิ้นแจ่วเกลือ บ้านแม่นุชเอิ้นแจ่วเกลือเนาะ สิเอามากินกับนี่ล่ะจ้ะ กินกับหมากสีดาเนาะ ได้มาสี่หน่วยหมากสีดาน้อยจ้ะ ผ่านไปนะคะ ห่อสุดท้ายแล้ว วันนี้ก็ยังเป็นของอีหยังไทยๆ เฮาจ้ะ อันนี้ใบมะกรูดนะคะ ใบมะกรูดมาจาก มาจากไทยแลนด์นะคะ ใบมะกรูดขนาด 50 กรัมนะพี่น้อง 50 กรัมนี่ห่อหนึ่งอยู่ที่เท่าใด ใบมะกรูดอยู่ที่ 19.90 โครนนะคะ หรือว่า 69 บาท 65 สตางค์เนาะ แม่นุชได้ของมาหกอย่างจ้ะ นี่ เป็นเส้นหมี่ เป็นหมากสีดาน้อย พริกหยวก เส้นขนมจีนแห้งแบบนี้ แล้วก็ความตั้งใจจริงก็ว่าไปซื้อชาเขียวแบบนี้ล่ะจ้ะ ทั้งเบิดหกอย่างนี้ แม่นุชเบิดไปจักบาท ทั้งหมด 258.25 โครนนะคะ คิดเป็นเงินไทยบาทกะอยู่ที่ 903 บาท 88 สตางค์จ้า สำหรับมื้อนี้ก็ประมาณนี้แหละจ้ะ บ่มีหยังหลาย แม่นุชกะรีวิวของมาจากร้านแขก ร้านเอเชียเนาะ นี่ได้หมากสีดามานำ นี่ว่าภูมิใจนำเสนอ หมากสีดาน้อย หรือว่าฝรั่งขี้นกนะคะ แม่นุชอยากกิน สิเอามาจิ้มกับพริกเกลือ หรือว่าแจ่วเกลือแบบบ้านเฮาเนาะ แซ่บๆ กำลังเฮิมๆ จ้ะ เหลืองๆ แบบนี้ อุ้ย เว้าไปแล้วน้ำลายไหลเนาะ สำหรับมื้อนี้ก็ประมาณนี้ล่ะจ้า แม่นุชเอาของเอาอีหยังมารีวิวให้พี่น้องเบิ่งเนาะจ้า จั่งใดแม่นุชก็ฝากไว้ในอ้อมใจแหน่เด้อ สำหรับช่องคุณแม่ขาแชนแนลนะคะ เพื่อนๆ แวะเข้ามาแล้วก็อย่าลืมนะคะ ทิ้งคอมเมนต์ไว้ก่อนจากไปก็คือเก่านั่นล่ะจ้ะ กดไลค์ กดแชร์ กดซับสไครบ์ แล้วก็สั่นกระดิ่งกริ๊งๆ ให้แม่นุชเด้อ สำหรับมื้อนี้ก็ร่ำลากันไปพร้อมกับนี่ของมาจากร้านเอเชียจากบ้านเฮาเนาะ เห็นแล้วก็อยากกิน คิดฮอดบ้านจ้ะ สำหรับมื้อนี้ไปแล้วจ้า บายค่ะ บาย นี่ก็จะเป็นของที่แม่นุชได้มาจากร้านแขกทั้งเบิดเนาะจ้ะ มีอยู่หกอย่าง เบิดไป 258.25 โครน หรือว่า 903 บาท 88 สตางค์ กะได้มาแค่นี้ละจ้า ได้หมากสีดานำ